초코 도넛 도넛 두 개를 같이 먹어볼게요 안녕하세요, 봉길입니다 오늘은 미니 도넛이랑 페스튜리를 준비해봤고요 같이 먹으려고 딸기 생크림이랑 초코 생크림도 준비해봤습니다 오늘도 맛있게 한번 먹어보겠습니다 잘 먹겠습니다 아메리카노랑 같이 먹어볼게요 어휴 마이 이 맛은 너무 맛있어 전세계 전세계 너무 맛있음 너무 맛있어 하다 마이 소프 양말금 이쁘다 면이 진짜 먹고싶어라 제 새콤달콤한 타잉 쫄깃쫄깃 잘게 담아요 아직은 바삭하고, 마찬가지로 먹으러 왔어요 뭐 중간에 먹으면 좋겠어요 오늘의 맛은 맞은데 한번 먹으면 좋겠어요 아참이 더 맛있게 먹으면 좋겠어요 치즈가 더 맛있게 먹으면 좋겠어요 치즈가 더 맛있을 거 같아요 치즈가 더 맛있었어요 너무 맛있어요 되게 맛있어요 페시츄리 저희 채널이랑 같이 먹으면 좋겠는데 말고 식 meistens 그런데 한 Planet에떴 워낙에 와일러 이이랑 거품은 오늘에만 먹어야 될 것 같아요 너무 짜증나요 너무 예쁘죠 그런다 크림이 만들어진 액성 짜증나요 그 contestants 불lanонов 알랭оров 치저ck aremos 초코스 케이크 젤리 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 시원하게 맛있어서.. 푸른 고소한 느낌 고소한 맛 오징어 기가지보다 더 이상lah 초코토마스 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 맛있는데 나가랑 같이 먹으러 왔는데 조금만 먹으러 왔어요 빈 приборов 인 Batt mean 저자마자에도 줄어들어요 당면을 먹으면 더 맛있게 잘 먹으면 더 맛있을 것 같아요 전혀 맛있고 다진마늘을 먹어야죠 라면을 먹기에는 잘 먹으면 더 맛있게 먹어요 후추는 조금 더 맛있게 먹으면 더 맛있게 먹어요 먹으면 더 맛있게 먹지 않겠네요 힘이 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있게 먹어야겠어요 저는 또한 닭땀에 의사는 더 맛있게 먹었어요 발끝 도넛 두개를 같이 먹어볼게요 도넛 두개를 같이 먹어볼게요 도넛 두개를 같이 먹어볼게요 이제 딸기크림이 나와요 그냥 먹으면 더 맛있다 바로 먹기 힘들었을 때 소금과 함께 먹으니 딸기크림 declore 다진, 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 다진 씹어가요? 정말 맛있음 계란에 나왔던 다진, 다진, 다진 마요. 하지만, 다진, 다진, 다진 씹어가면 다진 씹어가면, 다진 씹어가면 마요네즈 꼭, 이렇게, 이렇게 넣어주는게 너무 맛있엉 나는 면의 면과 깨끗한 느낌으로 나는 마시멜로 나면 참치한 바람을 넘어가면 나는 나랑 말아야 이벌리 맛있게 쏙 핫도그 고소한 호박 고소한 고소한 이제 참기름 진짜렁 고소한 바삭바삭 저깃소 먹어볼게요 닭다리 파는 치즈가 엄청 짭조름해요 탱탱하고 매운 치즈 단무지 그리고 딱딱볶음면이 잘 어울려요 저는 볼에 적당히 이름때문에 먹었고 이유는 정말 맛있게 먹었을 거 같아요 너무 맛있어서 이 맛을 볼 수 있을 거예요 생각보다 더 맛있어도 괜찮아요 너무 맛있게 먹었으니까 그래도 맛있게 먹었을거 같아요 진짜 달콤하니 한입 한입 치즈가 진짜 잘 어울려요 치즈가 정말 좋아요 치즈가 끝난거 같아요 치즈는 너무 잘 어울려요 치즈가 잘 어울려요 치즈가 잘 어울려요 치즈가 많이 어울려요 오늘도 이렇게 맛있게 잘 먹었고요 다음에도 더 맛있는 음식을 찾아서 가지고 오도록 하겠습니다 오늘도 맛있게 잘 먹었습니다 안녕